హలో ఆల్, వెల్కమ్ టు బ్లెస్డ్ నాయిస్ ఆఫ్ ఏంజెలినా. ప్రైజ్ ది లార్డ్ అండి. దేవుని కృపలో మేమైతే చాలా బాగున్నాం. మీరందరూ కూడా బాగున్నారని ఆశిస్తున్నాను. అయితే ఈ వీడియో నేను జెల్లీ కలిసి చేయడానికి కారణం ఏంటంటే, ఎప్పటి నుంచో జెల్లీ వీడియోస్ మాత్రమే అప్లోడ్ చేస్తున్నాను. నాకు ఎందుకు అనిపించింది ఇద్దరం కలిసి వీడియోస్ చేద్దాము అని, ఎందుకంటే ఎక్కువ జెల్లీ నాతో అటాచ్ అయి ఉంటుంది. సో ఇంకా ఒక వీడియో స్టార్ట్ చేద్దాం, ట్రై చేద్దాం అన్నట్లుగా వచ్చాను. ఈ వీడియోలో మేము జెల్లీ కోసం ఒక ట్రైసైకిల్ కొన్నాము, అమెజాన్లో పర్చేస్ చేసాం. అయితే అన్బాక్సింగ్ వీడియో అనేది ఇద్దరం కలిసి చేద్దామని మా హస్బెండ్ సజెస్ట్ చేశారు. సో మేమిద్దరం కలిసి ఈ అన్బాక్సింగ్ వీడియో చేద్దాం అనుకుంటున్నాం. జెల్లీ ఇక్కడ కూర్చో, చూద్దాం ఏ విధంగా వచ్చింది ప్రోడక్ట్ అనేది. అమెజాన్ బ్రాండ్. ఓకే, చూద్దాము అసలు ప్రోడక్ట్ ఎలా వచ్చింది ఏంటి అనేది. ఇది రివ్యూ టైప్ అయితే కాదు, జస్ట్ వీడియో వస్తుంది కదా అన్నట్లుగా నేను వీడియో ట్రై చేస్తున్నాం. ఓకే, జెల్లీ కింద పడితే ఇక్కడ కూర్చో, సైలెంట్గా కూర్చో. ఇవన్నీ జెల్లీకి కనిపిస్తే ఇంకా వీటితో ఆడేస్తుంది. జెల్లీ హ్యాండీ చూపిస్తా, నీకే చూపిస్తా. ఇది ఎవరి కోసం తెచ్చారు జెల్లీ? డాడీ ఎవరి కోసం తీసుకొచ్చారు ఇది? నీకోసమా? అవునా, మరి నీకే కదా, మరి ఇది నీకే చూపిస్తా కదా. కింద పడతావు నాన్న, ఇట్లా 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 అగ్గో ఇట్లా నేను తీస్తా, బయటికి తీస్తా. ఓకే, ఓపెన్ చేసేసాను అది కష్టం మీద. ఏమేమి పార్ట్స్ వచ్చాయి, వీటిని మనము ఫిక్స్ చేయాలి. దీన్ని మనం ఫిక్స్ చేయాలి. సో వాళ్ళు పార్ట్స్ అనేది ఇస్తారు, వాటికి కావాల్సిన స్క్రూస్ అన్ని వాళ్ళే మనకి ప్రొవైడ్ చేస్తారు. ఫస్ట్ అయితే ఇవి తీసి పక్కన పెట్టుకున్నాం, తర్వాతకి ఫిక్స్ చేద్దాం. క్వాలిటీ అయితే బాగుంది, మంచి ప్రీమియం ప్లాస్టిక్తోనే చేశారు. ఇది ఎందుకు బెడ్ మీద చేయాల్సి వస్తుంది అంటే, కింద ఉంటే జెల్లీ ఒక్క చోటు ఉండదు, ఎందుకంటే వీడియోలో జెల్లీ ఇంపార్టెంట్ కాబట్టి. బెడ్ మీద ఉందంటే జెల్లీ దిగదు, ఎందుకంటే నేను ఎక్కడుంటే అక్కడే ఉంటుంది. కింద అనుకో తనకి ఎక్కువ ఇంట్రెస్ట్ అటు ఇటు తిరగటం. ఇప్పుడు కింద ఉంటే మాత్రం ఒక్క చోట నిలవదు, అటు ఇటు వెళ్తూ ఉంటుంది. సో నాకు కొంచెం వీడియో కష్టమవుతుంది కాబట్టి నేను బెడ్ మీద అరేంజ్ చేయాలనుకున్నాను. ఓకే, అండ్ ఈ ట్రైసైకిల్కి మేము పేరెంటల్ కంట్రోల్ది కూడా చూసి తీసుకున్నాను, ఎందుకంటే ఇప్పుడు జెల్లీకి డైరెక్ట్గా సైకిల్ అనేది ఇస్తే అది ఆగదు. ఎలా కూర్చోవాలి, ఏంటి, ఎలా నడపాలి అనేది కూడా తెలియదు. కాబట్టి ఈ పేరెంటల్ కంట్రోల్ ఇది హ్యాండిల్ ఉందంటే మనం ఈజీగా తనని తీసుకెళ్ళొచ్చు ఎక్కడికంటే అక్కడికి, ఎందుకంటే వెహికల్స్ అవి వస్తాయి కాబట్టి జాగ్రత్తగా తీసుకువెళ్ళొచ్చు. సో అన్ని పార్ట్స్ వచ్చేసాయని అనుకుంటున్నాం, ఫిక్స్ చేసే వరకు అయితే తెలియదు. ఈ ఫిక్సింగ్ ఈ మొత్తం ఇదంతా నేనే చూసుకుంటాను దగ్గర ఉండి ఫస్ట్ నుంచి అంతే. జెల్లీ క్రాడిల్ కానీ, క్రాడిల్ వచ్చేసి డాడీ చేసేవాళ్ళు, కానీ ఇంకా మిగతా ఈ వాకర్ ఉంటుంది కదా, ఈ వాకర్ ఇలాంటివన్నీ నేనే ఫిక్స్ చేశాను. కాబట్టి ఈసారి కూడా మా హస్బెండ్ నన్నే ఫిక్స్ చేయమన్నారు, సో నేనే చేస్తా. నాకు చేయడం కూడా చాలా ఇంట్రెస్ట్, ఇలాంటివి జాగ్రత్తగా చూసుకొని చేయటం. ఇదంతా మా డాడీ దగ్గర నుంచి వచ్చింది నాకు. మా డాడీ కూడా ఏది ఇంట్లోకి వచ్చినా కానీ వేస్తూ మొత్తం దగ్గరుండి చూసుకుంటారు. ఇది మాన్యువల్ ఇచ్చారు, ఈ మాన్యువల్ చూసుకుంటూ మనం ఫిక్స్ చేద్దాం. ఏది ఇదా? ఎందుకంటే వాళ్ళు ఒక్కొక్కసారి హ్యాండిల్ పట్టుకొని ఉంటారు, పట్టుకోకుండా ఉంటారు. కాబట్టి సీట్ బెల్ట్ ఉంటే ఏంటంటే ఇదా తీస్తా. ఈ సీట్ బెల్ట్ ఉంటే కొంచెం ప్రొటెక్ట్ చేస్తుంది కిడ్నీ.
ఓకే, ఇది తీయాలా? ఇది వద్దులే, ఇది ఉంచుదాం ఇట్లా. బాగుంది. 2 వీల్స్. ఓకే, ఇంకొక వీల్ ఇక్కడ. ఇది కొనటానికి మెయిన్ రీజన్ ఏంటంటే, ఇక్కడ మా కాలనీలో రోజు ఈవినింగ్ జల్లి వాకింగ్కి వెళ్తుంది. వాకింగ్కి వెళ్ళినప్పుడు అక్కడ ఈ కాలనీ పిల్లలందరూ, చాలా మందికి ఇది ఉంది ట్రైసైకిల్. అందరు దాంట్లోనే కూర్చొని రైడ్ చేస్తూ ఉంటే పాపం వాళ్ళ వెనక వెళ్తూ ఉంటుంది జల్లి. అయితే ఇంకా మా హస్బెండ్ చూసి కొనాలి అని చెప్పి ఆర్డర్ పెట్టారు. ఎంతవరకు డ్రైవ్ చేస్తుంది అనేది అయితే తెలియదు, కానీ ప్రస్తుతానికైతే దీనికైతే యూజ్ అవుతుంది. దీని కాస్ట్ వచ్చేసి, యాక్చువల్ కాస్ట్ ఇది 1800 ఉంది. 1800 ఉంటే నా ఫ్రెండ్ది ప్రైమ్ యూజ్ చేస్తాను నేను. అయితే నా ఫ్రెండ్ ప్రైమ్ యూజ్ చేసుకొని నేను ఆర్డర్ చేస్తే, అది నేను ఎస్టర్డే ఆర్డర్ చేశాను, ఈరోజు వచ్చింది. అయితే అది ప్రైమ్ యాడ్ చేస్తే ఏంటంటే టాయ్స్కి 100 రూపీస్ క్యాష్ బ్యాక్ వస్తుంది. సో 100 రూపీస్ మైనస్ చేసుకొని ఇది 1600 పడ్డది. అండ్ ఇంకొక 100 రూపీస్ కూడా మైనస్ చేస్తున్నాం, ఎందుకంటే ప్రైమ్ మెంబర్షిప్ తీసుకున్నాం కాబట్టి. ప్రైమ్ మెంబర్షిప్తో మనము దీన్ని, ఈ టాయ్ అనేది మనం బై చేసాం కాబట్టి వాళ్ళు ఇంకొక 100 రూపీస్ కూడా క్యాష్ బ్యాక్ చేశారు. సో టోటల్గా ఇది 1500 రూపీస్కి వచ్చింది. ఇది అమెజాన్ బ్రాండ్ జామ్ అండ్ హనీ అని. ఎందుకు అమెజాన్ బ్రాండ్ తీసుకున్నానంటే, ఇప్పుడు నార్మల్ బ్రాండ్వి తీసుకుంటే ఏదైనా ఇష్యూ వస్తే కస్టమర్ కేర్ వాళ్ళు కొంచెం నెగ్లెక్ట్ చేస్తారు. అంటే కస్టమర్ కేర్ అని అంటే మనం అమెజాన్కి ఎవ్రీ టైం చేయలేము, సపరేట్ దీని కస్టమర్ కేర్కి చేయాల్సి వస్తుంది. అదే అమెజాన్ బ్రాండ్ అయితే అమెజాన్కి డైరెక్ట్గా కాల్ చేసేయచ్చు, ఏదున్నా కానీ ఇష్యూ వాళ్ళు త్వరగా సాల్వ్ చేస్తారనే ఆలోచనతో నేను ఈ అమెజాన్ బ్రాండ్ తీసుకున్నాను. అంటే నాకు నచ్చింది కూడా, నాకు బ్లాక్ కలర్ అనేది ఇష్టం. సో మొత్తం కంప్లీట్ బ్లాక్ ఉంది, బాగుంటుందని, డిఫరెంట్గా ఉంటుంది. ఎప్పుడు బేబీ గర్ల్ కదా, పింక్ అయితే బాగుంటుంది అని అంటే అంత ఏముండదు. బ్లాక్ అయితే బాగుంది. ఓకే, ఓవరాల్గా అన్నీ తీసేసి బయట పెట్టేసాము కంప్లీట్గా, ఇందులో అయితే ఏం లేదు. ఇప్పుడు మనము ఎలా ఫిక్స్ చేయాలి ఏంటనేది చూద్దాం. వచ్చేసేయండి మాతో పాటు, రమ్మని చెప్పు. ఓకే, ఓకే, ఇది ముందు వీల్ కాబట్టి దీన్ని ముందు పెట్టేసి, ఇది ఫ్రంట్ వస్తుంది. ఓకే, ఇది ఫ్రంట్ అని ఇచ్చారు ఇక్కడ వీళ్ళు, ఫ్రంట్ ఇది. అండ్ ఏముందిలే అన్నిటి వలే చేసేయచ్చు అనుకున్నాను, కానీ చాలా కష్టం అండి. నాకైతే బుర్ర పోయింది. ఇవి వీల్స్ అయితే ఫిక్స్ చేశాను, కానీ హ్యాండిల్ దగ్గరకు వచ్చేసరికి నాకు అర్థం కావట్లేదు ఎలా చేయాలనేది. ఇంకా నా వల్ల కాదు అని చెప్పి ఆ మాన్యువల్ ఎన్నిసార్లు తిరిగేసినా నాకు అర్థం కావట్లేదు. ఇంకా వద్దులే అని చెప్పి మా హస్బెండ్ హెల్ప్ తీసుకున్నా. తను వెంటనే రాగానే ఇష్యూ ఏంటని అడిగితే చూపించాను. తను కొద్దిసేపు చూసి క్లియర్ చేశారు, మొత్తం తనే ఫిక్స్ చేశారు. ఇంకా ఇట్లా ఇప్పుడు జల్లి ఆఫ్టర్ ప్రేయర్ దేవుడు ఇచ్చాడు కాబట్టి మీరు ఖచ్చితంగా దేవునికి ప్రేయర్ చేసుకోవాలి. మనం ఏ వస్తువు కొనుక్కున్నా కానీ, ఎందుకంటే ఆ వస్తువు కొనడానికి మనకు ఇచ్చాడు కాబట్టి దేవుడు, మనం ఖచ్చితంగా ప్రేయర్ చేసుకోవాలి. ఎందుకంటే ఆ వస్తువు పైన దేవునికి మాత్రమే అధికారం ఉంటుంది.
నీకే వందనాలు తండ్రి. మమ్మల్ని సజీవుగా ఉంచి మమ్మల్ని కాపాడడానికి వందనాలు తెలుస్తున్నాను తండ్రి. నీ కృపను తోడుగా ఉంచుతండి. అయ్యా ఈ దినం వరకు మమ్మల్ని ఆరోగ్యంగా ఉంచడానికి వందనాలు తెలుస్తున్నాను తండ్రి. మాకు ఇచ్చిన అన్ని సమస్తమును బట్టి మీకు వందనాలు తెలుస్తున్నాను తండ్రి. ఇచ్చిన గృహం బట్టి వందనాలు తండ్రి. అయ్యా మీరు ఇచ్చిన ఈ చిన్న వాహనం బట్టి మీకు వేలాది వందనాలు తెలుస్తున్నాను తండ్రి. అయ్యా మీరు ఇచ్చిన స్తోమత ద్వారానే మేము ఇది కొని ఉన్నాం తండ్రి. అందరిని బట్టి మీకు వందనాలు తండ్రి. అయ్యా కుమార్తె ఆడుకొంచుండగా తండ్రి మీరే కృప చూపుతండి. ఎల్లప్పుడూ తను తోడుగా సహాయుడుగా ఉండమని మీ దూతను ఎల్లప్పుడూ తన చుట్టూ కావలించి రక్షించమని ఆ వాహనాన్ని మీరే ఆశీర్వదించి మీ కృపను అనుగ్రహించమని యేసు నామములో అడిగి పెట్టుకుని ప్రార్థిస్తున్నాం మా పరమ తండ్రి. ఆమేన్. ఇంకా మేమిద్దరం కలిసి పాపను అందులో కూర్చోబెట్టాం. దాని సంతోషం చూడాలి. చాలా హ్యాపీగా ఫీల్ అయింది. నేనైతే ఎంతో ఆశపడ్డా తనకి ఇట్లా తన అంటే ఏ టైంకి కావాల్సింది ఆ వస్తువు ఉంటే వాళ్ళ పిల్లలు వేరే పిల్లలది చూసినప్పుడు ఆ ఫీల్ అనేది ఉండదు వాళ్ళకి. నాకు లేదే అనేది ఆ ఫీల్ అనేది ఉండకుండా చూడాలనేది నా ఆశ. దేవుడి దయ వల్ల నా బిడ్డకి ఏ టైంకి కావాలో ఆ టైంకి అలాంటి వస్తువులు మేము కొనగలుగుతున్నాము. అందుకు దేవునికి కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాం. మేము ఇలా కూర్చోబెట్టినప్పుడు తను చాలా హ్యాపీ ఫీల్ అయింది. ఇంకెమ్మటే బయటికి తీసుకెళ్ళమంటుంది. ఇంకా బయట రౌండ్లు వేయాలని చెప్పి చూపిస్తుంది. ఫోటోకి స్టిల్స్ ఇవ్వమంటే కూడా చూడండి ఎలా నవ్వుతుందో. చాలా హ్యాపీ ఫీల్ అవుతుంది. మేమైతే చాలా హ్యాపీగా ఉన్నాం. తను హ్యాపీగా ఉంటే మేము హ్యాపీ. ఇంతే అండి వీడియో. ఎవరైనా కొత్తగా ఛానల్ చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్కు మేము ముందుకు వస్తాం. థ్యాంక్ యూ. థ్యాంక్స్ ఫర్ వాచింగ్. ప్రైస్